Sí, que no lo meto. Zanza na, ahin. Online arakan zao tu, nandi lak zi sukri minin, nankut kanin tlai na. Zan hi, azan li na, zi sukri tu, ahauda asi timi, tlang tarin, birwa na, kandak ngay. Asi, I tu zan hi, December, ayye asun loy tar tu, Christmas ni he, ay nai tam mi, ning azan asi sa a. Tu zan hi tu, Christmas kong hi, tam deo in chim do si ti he, kan sa du tha si, I Christmas su, Jesus kri ronga ummi si ban tukin, Jesus su, ahauda asi timi tanga khan, Christmas timi hi, zaida asi sat tika, tu zan a, tam pin, rak chim ko, na zom lai, I, tu lan rak kan ngai tu, nandi lak chunga lung lop nak tam pikin na I, hi ning a zan fa te, theology talk timi theology kong chip nak kan dak ngai ni, khet lau te na ngai a chun, tampi thok nak na ngai khim lai timi hi zup nak ngai I tu dana kahin kan special guest he Reverend Dr. Benjamin Kamboy se pathian ni kro ha in amhan mi Bible theology thak nak a sanga ngai mi kan u kan ba pakhat asi achunga lunglop nak tam pi kan nei tu zan zonga hen kro ha ren kan thai ban lo mi I thuk mi pathian bitak tam pi kan thai ta lai akan sop sim sim lai ti ni zup nak ka nei I sia chon kan biru nak chunga kan dak lut lai zang fa tin minung tam deu ni andak ngai I andak hu kho nak ha nan tham lai ti ya nan kan syar pek nak lai isu kriminin kan som ha asia chon kan thok lai I biru nak chunga kan lut chang halai I apa khat na ki tu jana kan ro ding ni bihal nak chu I Christmas hi zaitin da ai rak e thok a hau ni da an thok e zai ruang ada anak thok zai tin da Christmas hi ai rak e thok ti mi kha ro nak kan hun nai lai hi ka hen sia boy Jesus criminen fil fia nak kan tu ding in kan som chot sung loi tuk sang san miswal min ha kham oka minung sinak alak ni kan boy pa Jesus criminen khazaban rang toy mi lai mi di lak nan put kan tlai na amen di lak chuma christmas lom nak la dai na khachwa na ka kharin lum ko se amen uzan kan ye som ding mi apakhat nak a christmas to hi zaitin da a thok ti mi se christmas to hi zaitin da a thok ti mi hi a kaw de non tin khen pe kam lhun lei ha ke vun sok ka du ngai ngai Christmas ti mi hi pathian ni athok mi se minung ni thok mi se Christmas ti mi to anak ding cha hin pathian ni a prophet na mang yin prophet Micah mang yin prophet Isaiah mang yin BC Zasari leo yin BC zanga leo yin pathian ni arak thok diam chang mi le arak tin po diam chang mi si ti kha apakhat na ga chin ka do apni naga chimpathian ni a prophet nam hangin ara khon chung media chimchung bia kha attak in akin pika numa khiang mary ni jisu poi nak ding pong van chung mi ni mary si ni an bun chim nak bia si se joseph mary ha aham chang mi mary a thi ding mi pa joseph si ni bia an rak chim nak si se chun ji su kri achu azani tu khal na sini wan chung mi na andak lang na si se chim chung bia kha attak in ama pachian ni atu ai atin tar e christmas ai thok na chu pa pa chian na ai thok i tim tu achang i kan pachian ni mary le joseph chung kharin athin ta ri israel ram bethlehem khwa atak in mit hu kho kut tong kho an alang tar mi sin athin tar mi sin christmas ti mi chu kan di la kan kan hal ban tu pe kri ti mi chu christ ti mi kan hal di kri ina si mas ti mi chu mi pi mi pi mi bu pi kri le mi bu pi ina si e toy king ten kan sian ter sia chon khri chu mi vil te cha si khri chu mi vil te cha si khri chu mi vil te cha si
Jesus Christ mi phamai arung ichan chu arap arung ichan chu sina a theidang lo aniam le asang a theidang lo mi phun a theidang lo mi phun a theidang lo minak mirang a theidang lo chon ding hun sang le niam a theidang lo mi vial te kan cha se mi vial te cha Jesus Christ chu a chok mi si tikha Christ chu mi vial te kan cha si Christ le mi ti tikha Christmas tini asulam cho si Christmas hi ikam chun chan in arak i thok chang mi bakam thar chani atak in adhin tika van chung mi ni anlom van chung mi ni zaitin da anlom ya chon Bible rel na ko bun ngai ta lai Luke dal ni na Luke dal ni na chang riat in chang hlei li tiang kan rela chon kan mulai chuka ronga chon an turun azau khat i ram lak i ariak mi to khal na khan um boy pa wan sung mi chu an sina alang i boy pa sum pa na chu an del sumina cheu an ni chu an chin a pang tuk seng khan seman se lo wan chung mi ni chon a tho na i nan chin phang ra o zai cha tia nan sin i karat nak chu nan cha i thong tha he si chu thong tha ni chu mi vial e sina lung lo nak a thin tar lai chu jang chim chim ma hin david khot sung a nan thap tu pha a chok tam thi boi pa chu atang le ya thei thei thum le thei ni bun el chon lai chu chang ka chu van chung ran ka bungan i chu van chung mi sina khan an dong lang i pathian phalanan thangcha asang bingwana khin pathian chu sunpa nak ko se chun adop mina unnak valeyan rem nak ko se anti abathyang boy pani thachho na kan pek yak se amen christmas lunglok na christmas ti mi chu van mi thani mit nu utok bak in khan orin pin thangchat na sa in anlok na sa bi christmas kol hol amhang ammi kan si kan ni chu kolram chung mi kan si cha pui ti mi phang kha kan phak e e thau thau ti long ti kho si kan lai hol en chu christmas thau ti mi van chung mi bak ni van in an wun ni si van bak in kan van chung mi han an dak lok mi se e chu christmas ti mi kha apni nam ta tam na kha khan pasta bik ni lamkal tuna chan lewa khri pha bu na ni khan christmas ti me andak to ve mo ti me kha dal na ko ni na ka khan sin chai bun kop lo lo khi ha ban to ki ki go sigma lamkal tuna chan na khan si se chun khri pha bu ma sa na ali church kan ti me chun khri pha bu pa le tha kan ti ni na chan na khan di chimber kul leng a teng teng hi ti me kha christmas ni cha khiak e andak pang asina khrifa bu pa le pol na an rian tun nak an zok sia san christmas lak song pek nak cho an bak ngai christmas di chimber ku lenga a si se ti mi ani khia en an rak lom lo nan di chimber tha le january tha som ma chu christmas bo rok cho chak na lak song pek na si fa ra te na sina thong tha va chim na christmas lak song te i kenin pakhat khas chin i vakal na christmas thong tha ba khona an rak ngei ba tu a biak nak le khri pha ma sa na kan pa le ol an pong lam tiel na ki ba kan na rel khum na ya zum na kan ngei i khri pha bu ti mi chan arai khri pha bu ma sa na chan le wa kan di la kan hal ban tu ki juda mi ni an sem ma sa na khri pha bu ma sa na kha jun juda mi na ni rom mi na sin an dai na cha an di pot na cha rom to sa ni en khri pha ka sem khri pha a sem tu rom to sa ti kha pachien ni an or to ama i chang tharau ni an or to ama i ko na ka chun vlei pum pi uk to rom chang kha constantin kha ai teng constantin ai teng thok in constant thing ni khri pha bu ser sim avun thok liu kha kan zo a sia chu a kal sul vi lo hi kan ten chang ngai ngai ao khri
ที่ฟ้าบุกงชิมมีมีเทลขัดหนานี้ต้องจะการนี้ไอเทนเลสังการตลกยี่หัวที่อันหัวตลกชิมชิมหลอกตลกชิมชิมหลอกชีฟ้าเช่นมีชีฟ้าหนานี้จะลงตั้งอินชีทองท่าทุนนักตาบล็อกเนี่ยเช่นนี้อินตาเข้าเป็นอวุธอมิจิเซจุดาจนเพราะฉะนั้นดิ้งชานอินหินครีฟาบุหิอรกริเราเด็ดตักโซนเตียกหนักหิอักลริทงคาปฏิอักลริอีเอดีจะทุ่มกุลเลทุ่มแหน่เอดีจะทุ่มกุลเลงากรลากาคาเพราะฉะนั้นดิ้งนิติฟาบุดีคาเซอร์เซียมนาอวุนนาอวุนตัวไอ้รมรังปุ๊บดีคาครีฟารำอักขันอวุนเทนตัวนักเงินชิงโตเฮาเซอีป๊อปจูเลียตประคัดหนักดีมีเอดีจะถุ่มและส่งหาเอดีจะถุ่มและส่งหาเห็นดิจิมเบอร์กุลเลงาที่มีเฟเตอร์นักอับบิกินเวลัยกลุ่มที่ควบบันทุกอินเทนขันอาชีนักเสียเอทงทับยาชิมตุกันปาเลเชียวขันหานี้ดิจิมเบอร์กุลเลงาฮีอาชีลาวตะโกคริสต์มาสที่ไกลอันวุ่นทุกนิ่งต่างสองอันหันแล้วตะโกที่มีความอันชิมเลี้ยงมังมีประคัดกลุ่มจะใช้ได้สี่ปีอาจจะร้องอันปะเทียนนี่กาปะเทียนช่วงนี้ล้มหนักจ้าอันรังวันนี่ค่ะยิ่งสุดช่วงนี้จะอันเทียนนี่สุดอาจุนอันรักทุกมิสิอันอีอีที่กองไอเห็นร่วงไงไงเขามันจะเสียได้สิปีอาจุนเอมากระจายเอมากระจายมิชชันเรียนกระดวนท่านาเห็นไล่กลางอีปาสตอเรียนกระดวนท่านาเห็นคริสต์มาสตัวเลตัวอโลกของอารักบุยปะจังตัวดิงซีกันตัวอโลดิงซีไอ้กันตาอารักทบเป็นขนาดอีคอนสแตนดิ้งนี่ทบมีสีจ้าเป็นตัวอาร์ชิปอมนี่ทบมีสีจ้าเป็นตัวอาร์รอมมินฮันเพื่อเชิญชวนมีสีจ้าเป็นตัวอติกลาวที่เป็นตัวหน้าอันชิมิกาคริสต์มาสไอทบนิ่งกองเฮจุนไอ้กันดูไอ้กันชิ้นลงนี่เอาอุ้มนิ่งอาจุนดิจิมเบอร์กุลเลงาสิเปกอะเจนวารีนีรุสิเปกอะเจนวารีนีสรีสิเปกอะเจนวารีกุลเลเรียสิเปกอะมัสคาสิเปกอะเจนีปุ๊กคาบสิกาวเซเจนีปุ๊กคาบสิกาวเซยิสุคริกัตซาอัตชัวยิสุคริคับดูกัตซาอัตชัวเอมียิสุคริชัวนีจันตุกซาอีคริสต์มาสนี้ติมีอันรักกันเชียบแบบนี้อันดับเทียมีจุดเช่นอาหารมีหันสกุลเกิดเองจุดกองจุดอัตังเลยอัตังพิเกิดชิเตไลปลีหนักเลยปังอาลหนักเลยนะขันตังพิชิมีคงรีจุดก็จะตังพิเกิดชิเตไลอันพิเกินเลยกลุ่มที่ควบอินคริสต์มาสตัวหนักอันเป็นทอกหนักเองเอดีจะถุงสองงานของหลงอาเฮนแต่จูนอินซาปีซาปีควบอินอินอันตัวมีอลังสิ่งไหนวุ่นวายทางประคติก็ดูมีจุดจุดเอ็นดีสุดทุ่มเลยส่งมาธนาคารอันนี้เชี่ยงประกันครีฟ้าบุญาธนาอันนั้นก็เอาหน้าเองเยี่ยงหนักเลยป่าเลนผ่านสินาเซจนทองทะเบียนพ่องตัวสันคริสต์มาสหลักสองอีแปดหนักคริสต์มาสทองท่าชิมหนักอันนั้นไงปะคาครีฟ้าบุญเดียเละกันป่าเลนผ่านเดียตั้งอีกันของขอบมีเด็กครับผมชิมดูมีเสกกะล้อมปัสตาบิ้งในตั้งปีบุญสับไปเลยชิมมีค่ะฟียงเขาตกใจเหตุกันหัวเลยอาหินกับแบกกรองอาหินกลาปอลเลยเด็กสปิเกอร์ในคริสต์มาสทองท่านชิมเบรอันบาเลียวปิสิโกแบกกรองโอทังปะรัวลายดักตีก็โอตุทังเดินรักชิมโคกไอจอมไล่เสียบอยนี่ค่ะฟียงดีละกับวินชิมจังเอมาค่ะตุจานี่กันเบี้ยห้าหนักปฐุมค่ะไว้ขัดตะก้อนอินขัดจะชิมโลโลอรองจุดเช่นออกกันชัดเล่ารองอาเซอีใจตินดักคริสต์มาสไอรักไอท็อกที่แล้วลำกันตูนหาชนะแขนคริสต์มาสีอันดักพังดีมั้งที่มีแล้วตูชนะอินเตคริสต์มาสีขี่กันพันออกอสิมั้งที่มีค่ะอดีตลักเอ็นไว้ขัดชิมตีเราออกอัดชัดเราจะแขนวินชิมตีเฟี้ยงไงไงก้าวลงไงไงอีตั้มปีวินเบียดออกสงครามตีเราหน้าเด่นขี่วันจับไม่เด็กค่ะชิมเจียมีชงเงินค่ะวันจับไม่ฉีเวกระดูกมีเตะตบปากเตะวันนักตลอดฉีเวไล่มาค่ะคริสต์มาสเฮออฟฟิเชียลเต้นคาเลียวเชนิวไลปีนี้กันพันไล่เดซิมเบอร์นี่กุลเลนิงะกันพันไล่ทีนี้เฟ่หนักรักตัวตุ้ยโจเซียบอยเนี่ยชิมมีจูเลียสเนี่ย
a ed za thum ne som nga ar to mi khase e sina tin ma hlana khan christmas kha an to bal ri lo tin ak selaw ar khum kaw chang a an dak to kaw sina yin nikulin nga thanga balai pini kan to lai ti mi nam yat nak that na kha a an dak phuan lo mi tu khar khase e christmas he azai ruang ada december nikulin nga thanga yin an to ti mi hi a ro na khun tam pi a an chim chiao an fian tar chiao mi om na te en a chaul han ok atlak bika kai mani karo an jo a kha rom rom pen nak chunga khan khrim pha kha athang mi rak si rom roman roman empire tanga khan a athang mi rak si khri pha kha i amak mai mi chu han lewa chuan khri pha hi ki boom he te ban tuk so kha rom pen nak ngan ti chunga khan an rak sina te en chan ahung kal ahung kal ahung kal tika a rom pen nak chungi an shoi tu lutlai kha pathian ni thiang thrau in atlai e kha mangin khan ki boom he te pakhat a sive so so mi khri fa na kha a rom pen nak pi di lak te ni biak ding ya a that mi biak nak ngan pia ai ra chang e nan gun tuak tan thiam dinga boom he te simi khri fa boom he te arak simi kha atu chu rom pen nak chungi au mi minung vial te ni nan biak lai ti tiang en a ki biak nak hin an zut lai ti tiang en Constantinople chan ha khan chun than arak sikha i ram ti biak nak ban tu ka khan khri fa kha ibuni chang kha ti ka khan au mi thil ai thup mi thil a an puai a an culture khri fa na pole an nun phung tam pi kha a ki ram pi nun phung ram pi puai a khun sar mi and the umnai chun halaka chun christmas hi aitalve is it in da ram ti po ya khan kunsa asining si tia chun makha december nikulinga khong khang hi seboi ni chimtang bantugen rom pen na ki anma an pathian ni ka pathian ha ti bantok pathian phun phun puai an tua chingling te si hilio chan te hi stonilia ti mi puai na ka chu zera ni chung bak ai pe hi december nikulinga hi akhum chi kati khan biak na kwe pun pun andak to liu chan arak si hi a hen khri fa na ni an funu an fapa na kha zoom lo tu na pol milim abia mi na pol i an biak na puai i kal lo ding en arak khen kham hi an har ngai ngai na ti se kati ka khan khri fa pol ni an funu an fapa na kha zoom lo tu puai i kal kha du na lo i asina te in an kham kho phone na lo tika kha zoom lo tu pol i puai an tua liao an pathian biak nak puai an tua liao te khan an funu le an sapa jong ni an biak nak jisu khri puai a zo ok an nei ve nak ha lom pi ok an nei ve nak ha kha kha cha na khan december ni kul ni nga vel chum pa sang cha na khan i khri fa mi na ni pathian biak nak puai ro from ti nak le tu ban tu ki pathian thang thak ti nak jisu khri kong chim ti nak chan kha an nak nei ve la mang e ti se kha thia te kha an funu an fu pa na ni zoom lo tu na poi an va ino an va sai bi so na khalo kham na ding chai khri fa ni na poni me ten an rak man ni poi te khi sie ti se asina te in Constantinople siam pa pa bang in kha khri fa te khri fa me te bu me te asimi kha rom pet na pi biak ding nya ai hune chan ti ka khan december ni kul ni nga i a me ten an rak man ton ni jisu khri biak nak jisu khri kong chim nak chan an dak man ton ni te kha ram pi ni a khun han sam an dak thok kha rak se i kha kha e di za thum le som thum le pruk khong kha khan a ram pum pi huap de wi man sam an hun thok se asina tin ahung kal li sia boy ni chim ni e di za thum le som nga long long khan kha lio chani vlai pum pi ni december ni kul ni nga bak a hen christmas ikan to lai ti nam het nak an hun tua khachu asiti kha kha nga zon pia khan vun bel vun tau tam kadu mi te se chon hi hi zai ruang ata december ni kul ni nga thenga kan tua ti mi konga chun tu ka vun fian tar mi khan afiang lai jisu khri a chua ni ba asiti ruang khan asilem lo nai te ya reverend doctor shekio ni achin mi ko ar tuk mi jo christmas hi december ni kul ni nga hi ate jisu khri chua ni asiro nga kan lop siloin jisu khri chua kan lop ni tu ase ya ti jisu khri bolai chunge arak chua khim khim mi a asina kha
อีดิซิมบาร์นิคุลนิงาหินซูมตุนานิกันล็อบนี่ตุคิเซอีจิสุคริอัชวะนี่อชิรวะอัสลาวตีมุเตคาคาคาคันบุนเบชิกะดุเวมิเซอีอดังคุโซตัมบีอวินฟียงไกโกรอติอากรออีปะคัตติวินเบลกะดุมิโจอาเซียจอดกันตัวออกอาศัยเวมอนี่นะเห็นคริสต์มาสกันตัวออกอาศัยเวมอที่อาจารย์อีฮิติวันรัวเห็นเสียบอยฮิมิชันรีเรียนตัวมิสิเออมาอันเห็นคริสต์มาสซานอะไรหนึ่งเหี้ยอังกัดคืออังกัดหนึ่งเหี้ยทุกเดือนไล่อีวันไหนจุ่มปุ่มปีนี้นี่เห็นยี่ฮินดูจงนี้มุสลิมจงนี้คริสต์มาสคริฟ้านาโปลีอันเปเทียนสวดจำตัวกสิยาวันไหนจุ่มปีนี้กันเปเทียนสวดจำตัวข้าอันกันลบเปียกนี่เช่นจูนี่จูนอัลลักตาร์นี่จูจีซูจูเฮาด้าซีที่กันตีนี่กันกลางตาระคันจีซูจูเวลาปีนี้ปัจเจียนตักตักเวลาตัวนี้อาร์คอมตักตักนี้ปัจเจียนอสิเขาตีนี้เตะประคจงอสิเลยจีซูคริอาซูมเล่ามีจงนี้คริสต์มาสอันซูมอันเจ้าหน้าจูนอินดิเรกอินจีซูคริข้าอันซูมที่นักสิ่งของจูซาจูนคริสต์มาสนี้อาซูมลู่ทุกนี้คริฟานะกันจุกนักอัมฮันเซียเฟตาร์ตูเล่ลักตาร์ตูเตเต้ชาตุกอสิมีกันป่วยอสิจ้าเห็นกันมันคือหมอกสิเกาตีมีค่ะข้ากาขันวินเบลกันดูมีสิคุยฉันปฐุมกบสิจ้าขันข้ากาเสียบอยส่งข้าวินชับดุดิดุมีอุ้มเวไม่ไรวินชับไปริกเอาเซ่ชาตุกชาตุกปฐุมนักขันปฐุมนักบัลลังก์ขันคริสต์มาสป่วยกันนี้ชนะแต่ตัวแต่กันตัวออกอสมอที่คาเซกันตัวออกบักสิกากันตัวออกเพิ่มเซอีคริสต์มาสอาตุนายาปัสตาบิกเนชิมจังเอคริสต์มาสเล่คุ้มทักการลักยีกันนิมิชันรีโปลกันจ่าจนทองทพนักใจประเทศอินกากันอ่อนเตียบอกคริสเซอีอามาเบลเตกันงักเช็ดเลวีคริสต์มาสกันรักตัวมีค่าทุกรัวธนาเห็นกันง่ายเชียอีกันนี่ไล่ตังเลยคริสต์มาสกันรักตัวมีค่ามีรุมหาอันนี้ลบสั้นเลนงักเล็บตังวันอันนี้ลบสั้นที่สิบปุยปิดสุ่มเองอีสิฟักระเทน่าจะหลักสองช่อถูกร้องให้กันไงเล่มแล้วอันหูเลยแต่กันกันห้องอันนี้หลักสองกันช่อเราจนมีรุมหาอังกีโดโดเลบงมีโดโดอันนี้ฟุกสั้นสิกันนี้จะฟุกนิ่งให้กันรักไงเวลาอากันนี้ฉันเตะกันให้สู้กิติคันอาเจ็ดมีนาเขากันให้ชีกิติฟองทำกันอีไล่กลางเลยอเลียมเจียมีกุมกุลฟองเหลวคริสต์มาสกันรักพันนี่ก็จะโคเชียป่วยบรรทุกบักเทอร์สิโกอีจุจ้าจนคริสต์มาสกันตัวออกอเชลเอาเดียกันป่าเลเชลคันนี่อันดีเลี้ยงมั่งมีที่เกย์จะประชันเนี่ยชิมตั้งหัดทุกเป็นตัวมีเสร็จกันนั่งไปดีกว่าจูกันนั่นนี่อันนี้เราจะกันปลาเล็บปูนหางหางเอ็นมีเชลคัดทองทะเบียนพงปูนหางหางเอ็นตัวเราบักมีเสร็จปักเราหนักกี่รักเอ็ดที่มีมาเลยมาอีเช็คหนักนุนอชวะกันขึ้นฟ้าบูอีกันโจ๊ะจังหนึ่งขากันเอ็ดขบมาอีคริสต์มาสอสุลลำตักตักที่บรรทุกเบ็ดตักอินเบ็ดตักเห็นปะปะเชียนทองชาเบ็ดตักอินคริสต์มาสอสีหนึ่งเต็มหนักฮีชิ้นมีปอลาไล่มีปอลาฮีกุมพรามันเฮลุนที่พวกเราเดียวกรวาเป็นมากรวาหนักเงินไล่กลางไอ้เวนเจอริสกุมเทงกุมเทงตัวนี้ก็เสียอีวันเลยปุ๋ยมันทุกคนกันรับตัวอีมีเชลคันนี่อันที่มีเจอคริสต์มาสที่กันตัวออกเสร็จแล้วจะจัดที่อาจารย์ปุ๋ยเบสโกจะงบหนักเบสโกจะอันที่มีค่ะคริสต์มาสค่ะปุ๋ยเสร็จแล้วตัวตุ้งนี่กันตัวนี้กันตัวนี้ตุ้งพิเศษอาตัวตูนันนี่กันตัวนึงกันเนี่ยตั้งเยอะมากสิคนเมื่อฉันกระดุกดิจิมเบอร์คุณเลงาฮีจิสุคริชวนี่จำตัวลบหนักนี่จะอาเทียอันรักเชี่ยมีฮีเกจุปัจเจียนเนี่ยเชี่ยแต่ละที่บางคนก็ปัจเจียนนี่อักเชี่ยแต่ละจ้าอาอาตูซุ่มเล่าตูนามิเลมอเดียมินฮาและปัจเจียนมูเล่าอินมินฮาสินซองอาจะลองเตียนทองทะพนข้อหนักประเทศบ้างในหลังมอนเดี๋ยวจ้าจนคริสต์มาสตัวออกอัศล้วอติตูนานี้ฐานอันชิมลูมีคาเวลีมอกหนักและเวลีพุยนอัศล้วอันดีมีเลยคาอาเมนเจ้าท่านอัศนันประเทศนี้อาการดุยักหนิงอินซึ่งกันตัวแล้วนะภายสภาคัดสังนี้กันรักง่ายต้นมีสิทธิ์จะชิลทมพักกันมีทอกันจงไรสิทธิ์นะเชียเล
โซเลนนะงานงานกันกันทะไหลที่มันต้องกันรวมกันแล้วดูจะไปสักกันนี้ชุดนี้ซีกินละมีเลมเบียมินาสินะเซลตุเชนคำตุเชนฮัลโลมินาสินิพองกันชิมกันหันไหลคริสต์มาสทันทีอ่ะเห็นแต่คริสต์มาสคุ้มขาดแต่ที่มันลงกันทันทีก็ชี้ชันนะเห็นบ่อยปานนี้มีเท้ากันเองคริสต์มาสตัวเฮียประเทศนี้รักดูหักเซลล์คริสต์มาสบ่อรัวกะมีเท้าประเทศนี้กันเองนี่เดียวแต่นี่ครับนางมูนาเซลล์ประตังฮัลนาเซียดูดูประเทศนี้คริสต์มาสบ่อรัวสุงะคาราวเท้ามีเท้าต้องมีอาการเอ็ดซาคริสต์มาสตัวเฮียประเทศนี้แค่แต่มีปักซีที่เกี่ยนี้จนกระทั่งหันสีกันAman tu kaman tu. Hello makakazoom back day misi. Le kahin arakan ngay tinazaw ng tunga loob nagtampigin na ay arakan share piyak chewo lo mitamdew ni hikong hifiyak din ang taiko na ha. So siya boy hi ama abak milim diyami nalaka a umi ato hi chan amhang chua ma misi cha a ama mangin karangkaw ta iduminan umzo ha ama sinahin suingun soba zong yung italko si. Le long dia chun Christmas taban tu ki koram kandak umliwa คุณเตียกันกะลีฟจังปองกัดปองนี่กันแปลกนะชิตีบัวคัดบัวนี่กันแปลกไหนใจตุกินตะทองชิมันรักไงดุตีมีค่ะก็มีทามาเห็นจวงแปลงนิจันตินี้เชียร์บอยตีนี่ฟจังอันตอมเล่นเลี้ยวคริสต์มาสใจติมโตนักกันแน่นตีมีกับกมุเอกะลุงเลี้ยงง่ายง่ายกะลุงเลี้ยงง่ายง่ายอีคราวเก้าตำตีบอยฟ้านี่อินเปกเอาหาเซนี่ค่ะกาเตียกันบุญชิมตากระโดดชวนกาโซนาทานบุญชิมมีค่ะทิ้งตุกินคริสต์มาสจุกันพันดิ้งบักเสียกันพันดิ้งบักเสบอยปานี่คันเปียกมีนี้สิติจงอ่ะปมส่วนเล่าบักมีสิใครมาจงนี่ก็ปมมีสิอีอาเซนอาเตนกันพันดิ้งแบบเด็กฮะจีสุคริสุนปานักจ้าอ่ะกันพันออกอสิจีสุคริทางชัดนักจ้ากันพันออกสิมาละมาอีทางชัดนักกันเทียลช้ากันเทียลโดลักนักโจงเงียนักเดี๋ยวมันตกคริสต์มาสีดินออกซาเตียดิเงินเตียจุปูนารักเอซักชงเดี๋ยวมันตกคาบันตุกโพลีจุดินบวยบายนักอีกันมันสิเสียจนคริสต์มาสนี่ไอติดมีกระจุกกันงั้นบักติค่ะจู่ๆนี่กันวันลักตาดุในคาสเซ่จู่ๆจนบางคนเฮาสิมาเบลเต้โดเต็นบางเฮาสิจีสุคริสต์สุนปานักจ้าบางเฮาสิตีมีค่ะข้ากาคันกันวันชิมดุมีสิอีข้ากาเตียงก็จะฟียงรอดาเตียงรอคริสต์มาสของอ่ะเบี้ยฮัลดุมีนั่นสวัสดิ์จนนั่นเบี้ยฮัลนักติค่ะคอมเมนต์อารักเจลโลรักจบโคกันจอมเตลัยอดงนักอ่ะรักอินเล็กโคกันจอมเตลัยอาเซียจนกาลติดัลงาจังคุณละจังขัดหนักที่มิเชลนี่อันหลักเองเฮลตาดิ่งนี้ที่มันตุกมินุ่งปูที่จู่วันจุ่มเป็นหนักช่วงอันหลุดไหลละเวอยากไปทำไอ้ทอกเองประคัดนุประคัดอินอเวนเจียลอเวนเจียลไงจู่ละกาจนป่วยตัวอำหังนี้ที่จงไก่เตลเดค่ะอะไรเจ๊เตียนคลิปฟาบุเชลคัดจุบหนักขึ้นดังเดวอแกงมีคลิปฟาบุเชลคัดเล่ดอกทินขึ้นดังเดวอแกงมีหานี้คริสต์มาสป่วยตัวมิจูกาเลตีดังงาจังคัดหนักเฉาะชนินเฮลนันทลาบักไหลเอ๋ยอันกันดีอาเซียชุนจูไบเบิลมีตักชนเพียงหนักสมอคริสต์มาสตัวจูกาเลตีดังงาจังคุณจังคัดเฉาะชนินเฮลหลักหนักจะสิตักมอติมีค่ะเฟียนเตานักกันหุ่นตัวตาไหลกาเห็นเสียบอยคนสมไลถ้าตุกฟิงครันกาลตีดัลงาจังปุเลจังคัดนักเจียอันอิงไงจูอันรีอันเอาอันขวงอีสุบันตุกชิลอดังตำอีขาอันตัวเล็งมังหาสาอารัลรินเดียกรักอินชิมจังอันอตุอักันชิมทันหาจุดนั้นตุกชิลตัวมีจูปะเชียนเป็นนักอันมุไลโลเจียร์อันไงจูอันรีอันเอาอันขวางที่มีโซนคาอดังไบเบิลกันเจ้าเสียจะโน่นหนักปุ้ยโน่นหนักปุ้ยอันตัวที่มีคาอาเตชิอีที่โน่นหนักปุ้ยที่มีอาคารที่กาไบเบิลจังเฮกันเจ้าเสียจนคริสต์มาสปุ้ยตัวรวงอ่ะก็เช่นนักเจ้าเล่าดีและตั้งรังไก่เล่าดีพัศเล่าอินคันคริสต์มาสกันพันนิ่งปองอาคันคริสต์มาสกันพันมีข้าใจจ้าดาสุริสาให้กันพันใจจ้าดาคริสต์มาสกันพันมีพัชชีริสาโน่นหนักเป็นกันพันตียาจนกันพันรวงละกันคำนั้นกันพันว่าก็เช่นเป็นนักเจ้าเล่าเช่นเลยก็เช่นเป็นนักเจ้าเล่าดีชิ้นท่านเล่าไม่เป็นรักชีจ้าตัวท่านก็ได้กันพันมีพัศเล่าอีกค่ะเกย์กับหุ่นหนึ่งเสียเกย์กับเฟียนหนึ่งเสียจุดจ้าจน
นี่เนี่ยคริสต์มาสกันตัวมีบุกิบคริฟ้าบุกิบนี้คริสต์มาสกันตัวนิ่งสติกะเวลีเลยหัวอินที่ซาดีเร็ดหนักที่ซาดีเร็ดหนักเลยก็เป็นกันพันเสียจนถ้าเลยก็อันเป็นพิจารณากันเสียจนคติกันพันดวงอาศรวินก็บรรทุกเลยก็อันเป็นพิจารณากันรักษีกับนุนอารักษีเราจะกันเสียจนจนวันนุนในเรากันรักษีจัดกันเสียจนจัดจนวันนุนในมินหาประชันเป็นหนักนุนในจังมินหาช่วงเลยนุนอะครีนี่อันเป็นหนักอันเดียวจังมินหาจนคริสต์มาสอันตัวติกาที่สุนปานาบินจะสุนลังให้ที่บ้านอันตัวก็อีไล่ตั้งอีเวนเซอร์สระกรุ่นเลยว่าตัดตั้งขวาชุมคารประคัตนานี้อันกระสมในโปรแกรมด้านอันกระสมกตินายอันในโพสยาคริสต์มาสเลยกุมภาพันธ์ละก็เห็นจันทร์ทันกันดูโกเวนอีอาปาคาปาสโตรสีอาฟานูนี่อารักตัวดูมีคาเซก็ฟันูเสียจนคริสต์มาสเนาะคุกีเป็นกันลงตั้งอะไรเกี่ยนกับป้าคริสต์มาสตัวนี้เอาทาราวมันไล่บอลโลกอากาศดีเดย์อามาฟันูนี่กันไอซาร์ตุ้มดิ่งคาสิอีคริสต์มาสบูรุกแค่คริสต์มาสบูรุกแค่ครูเซตมิตรเราใกล้หนาทองทับมันพ่นหนักจากบ้านอันพันโอ้ขบันตุกินกันกันคริสต์มาสเลยกันกุมภาบอนหนึ่งและอันหนึ่งขาสุลังไงเป็นคริสต์สุนปาหนักจากขันกันพันธุ์ชิมดิ้งซีป่วยและนกหนักเงินที่สัตว์เลี้ยงหนักจากเงินพันออกชิลาวอันนี้เดี๋ยวจะประคัตมุ่งเดี๋ยวคริสต์มาสจันนะหุ่นดังกาดังนี้อุ้มหินหาอุ้มเล่นเอาสงฆ์หุ่นขดกันนี่ต้องไล่เทียนหนึ่งและป้าอุ้มหน้ามองสิโลว่าประคัตชงคารีประคัตหน้ามองกันนี่ต้องไล่แต่ที่อันนี้ต้องหาประเทศมีนอันนี้ล้มจีนฮะประเทศมีนอันนี้ล้มจีนล้มนาบีอันชิมจีนฮะอันดูแลโจรงจกรงทัดเกาหนาเสล้มนาบีอันชิมจีนขบันตุผมตั้งบีไอตองล้มนะคริสต์มาสนะกันในตอนนี้ขบันตุล้มนะกันตัวมีกันตัวยิงชุ่มเสียหดอีล้มติงชุ่มเสียหดอามาเบลเตคริสต์มาสค่ะป่วยน่วมนะวิธีสันนิเรียมนะป่วยอินน่วมนะป่วยตัวหล่นลุงล้มหนักเหกันหันออกซีติมิเตคะตัวทิ้งในบุญชุมกระดูกกะล้มอามาตกอัดลิงตกซิงชันไก่กะเกียงกับโพลชูบิตักตุกินคริสต์มาสอันพังจังเอ๋กับเบกรองะคริสต์มาสล้มหนักของทั้งไงไรสนาตินทั้งเดือนชิมพกไอ้สมไหลเสียบอยนี่ชิมมีค่ะอัดลิงดีการที่ดังงาจังกุลจังขัดอินจังกุลจังนี่อาชิมีไปฟังกอลไบเบิลอาชิมป่วยที่มีข้าอัมพันนี้ข้าข้าในเชิญอันเชิญฉันจะมีเสรวะและกันหลายไบเบิลนี้ก็อ้วนไงไงไก่จูคือเสียเจ้าเต็นเสียบอยเนี่ยขันบันเรียลเปียกมีการคือเสียเจ้าปักเอ็นอาชิมีเอาขวางที่มีไปฟังเตะเขาเสียอีสุรีนิ่งจังลาวินอาอ้าวควงมีนาบอลไอคุลีกันออกเช็ดเลยว่ามีอันนี้คุลีอันนี้วายเฮียดยาขบันตุกขาชิมลุกนี่เขาเซอีปะเทียนทางชัดหนักป่วยปะเทียนทางชัดหนักช่วยมวยหนักตัวสิลาวินตักษาบวยหนักใบหนักควรเอาหนักอีวักหนักอีตุกหนักอีเด่นหนักอีเอาอุ้มมีมินุ่งปอลค่ะวันจวนกายหลายแล้วเว้ยเฮลันตาลายเอที่ข้าไบเบิลเนี่ยชิมคาสิข้าข้าขันอาคำช่วยกันชิมจังนี้นิ่งจังเตี๋คริสต์มาสอพังตู่ zoom ตุท้าตักตักไหนกันนุนเซียของข้าชิมดุมีเซลเวนคริฝากสิอธิเวกเอาตรงนี้คริสต์มาสนี่ข้าจุดินจานมีเฮวักจานอินซุงโคคาร์เทคดาดีจิกจักยี่บวยนักสวัสดีจานะอพังตัวนี้มินงหาโปชิมดุนักสิคำนั้นตุกี้อันรวงะเฮลอันตาลายที่นักเซลวินเฮลตาดิ้งเมียนสีรวงะคริสต์มาสเนียคำนั้นตุกี้อันมีตุกะสีเดียวปีมีค่ะอันสีนิ่งอันเนเชียคริสฟ้าอันสีเลวเซียคริสทานเมียนสีเลวเซียลังตาหนักตุกะสีเดียวปีมีค่ะเชียวบอยเนชิมเจียมีค่ะวันนั้นเวกันตุกมีเซกลมโตอีตัวชนข้ากับกองจะเฟียงไรดัตยะรูปนักรูปนักกันไงกันเดียห์นักปังนักค่ะใจร้อนอ่ะดิซิมบาร์นี่คุณเล่นงาแข็งอ่ะทีมีคาเซ่ข้าก็อ่านใกล้ก็จะก
กรวดนักตกปลาก็ชิมปะจังอีชิมออกดังสงข้างไงให้ทีเราเชียร์บอยนี่ชับออกหาอะไรอาจารย์เป็นชับไรส่งลอยตกส่งลอยตกคริสต์มาสปุ๋ยนิคุเล่เดซิมเบอร์นิคุเล่นี่งาทำห้องนี้กันต่ำเซมฟีฟาเวลเปลี่ยนละกะที่ตัวนายกันชิ้นจังบางกันตุกินซานคริฟาเบียกหนักจูร้อมเป็นหนักสงฆ์ทั้งนี้สิทธิกาขันร้อมเป็นหนักสงฆ์ทั้งนี้สีร้อมเสียงประทังคอนสแตนดิงอเปียนทาร์ติกาไอเทนติกาอามาหังอินเลยปุ๊บปีหัวปินป๊อปจูเรตประคัดหนักเฮลุงทินหนักไงเย็นที่จิมบาร์กุลเลงอาฮีจิสุคริชวานีฮันดิงที่มีอันดับเฟตระวังขันคริฟารัมปุ๊บปีนี้ขันรักพันมีสีอากุมินกลุ่มทองคัดแรงกันหันจังติกะขันกลุ่มทองคัดแรงกันหันจังติกะขันเวลจุงอ่ะดิจิมบรกุลเลงอ่ะผังนี้กันต่ำเจมอีฟดอกสเตนฮานี่จนเดนวารีนีรุกอาคันอันจนรัสเซียนออร์โธดอกฮานี่จนเดนวารีนีสเปียนอันจนเยรูซาเล็มเยรูซาเล็มมีมินฮาเยรูซาเล็มอาร์เมเนียนพวกฮานี่จนเดนวารีนีกุลเลนีเรียดันอันอีมิเชวันนี่จนซิชุดชั่วนี่ฮีง่ายง่ายจนมาสทามฮันดิงไปซิชุดที่ถูกจองอันนุ่มอาเซลาวเอาตูบารัมฮันดิงซีที่ถูกจองอันนุ่มอาเซนมิเชวันนี่จนอาเซลาวเซปติมบารัมฮันดิงซีที่ถูกอันนุ่มซูนี่อัพยันต์มิจุซิชุดชั่วนี่ข้าพยามเนาะซิชุดชั่วนี่ข้าพยามเนาะดิจิมบาร์นี่กูเล่นยังไงจังสิเขาเซปติมบาร์จังสิเขามาสทามจังสิเขาจุนทามจังสิเขาอัพยามเนาะอาศนาอินอาศนาอินยิสุคริสวนักของไบเบิลนี่เพียงนินอากุ้มและอันนี้อาการชิมเล่านาอินถ้าเดี๋ยวอินกันทัดไล่เสียจนที่ปีปีตุโซฮันสวนักอินคันทัดไล่ข้อสิอาศนาจูซองกับเพียงไปแล้วอันไหนบิ๊กอินตีตุพิเศษปีโซฮันอาป้าจูซักเรียสีซักเรียจูกลางบอยเรียนตัวมีสีอันนี้ก็อภิษะผู้ชงเนี่ยสิตั้งบริหารนี่ท่านสบัดอีตัวนวอันง่ายมีอันมาเลยตัวนวอันง่ายจากอันนี้เชื่อหนึ่งถ้าอันนี้เชื่อหนึ่งค่ะตั้งบริพุ่ยขัดหนานี่ท่านอิสราเอลกาเลนเดอร์หนึ่งเองอวคัดหนักบีคำภาษาบีสักขัดหนักอันสักขัดชงอันตัวนั้นชุดีหนึ่งคันตั้งบอยผู้พูดที่หนักในการอาซักที่หนักการตัวไรผู้ชุมนาในการอาซักที่หนักการตัวไรที่เห็นไอชังอีกคันอันมาเลผู้จีนกันตัวนั่นสิอามาเบลเตอิสราเอลมีนันนี่เท่าอันไงมีสเปเชียลเท่าสรีขับโผล่ก็จะตั้งบอยอันที่หลักอันนี้บอมนะอันที่หลังทุบที่อันเสียงที่หลังอันนี้บอมที่หลังข้าป่วยประสิทธิ์วุ่นซุบอีกคันซักขาตัวนู้นอันไงที่กาตั้งบอยสักเรียค่ะเรียกอินนี้จันอัมพันจันค่ะกันโซเซียจันอิสราเอลนี่ท่าเองกันโซเซียจันนิสันท่ากับอิสราเอลเลนเดอร์ประคัตนาท่าประคัตนามีกระสีกันมาด้วยกันนั้นมีเลนเดอร์กันโซเซมัสคาสิมัสคาสิข้ามัสคาอินคันมัสคาอินสักเรียนี้เรียนตัวเลี้ยวกันหอยขัดหนังอีกุมขัดอวยหิเรียนตัวหนึ่งค่ะอาชีพอะไรกุมขัดอวยหิตัวหนึ่งอาชีพอะไรอวยขัดนักอัดวนค่ะมาสคาท็อกฟรองมาสคาฟรองอาการสิละมาสคาอัดวนไหลมาสคาดีอินคันเรียนตัวอดีอินคันอินนาอดีนาคันลุกดัลคัดจังปุเลจังคุณจังปุเลจังลีกันเบลเซียจนเอลิซาเบธค่ะนาวโอยคัสเซจุดจ้าจนเอลิซาเบธนาวอับโวยอินคันตัวข้อสิเอลิซาเบธนาวอปอินคันตัวข้อสิเด็กนักกันตัวหลายที่อาจารย์มัสคาอินคันนิสันนักกันสเปเชียลสมบัติประคัตุมข้ากันจุลัยข้ากันจุลัยเอปเปอร์เรลเมย์ท้าอะไรซักเรียกค่ะอับดิซาผู้ชงสีจากันอัปเปอร์เรลนักกันอาจารย์จากันอันนี้อาจารย์กับเมย์คดีเลยจุนคทอกของอาศัยเมย์คดีเลยจุนคทอกของอาศัยไล่จากันเมย์คดีเลยจุนคทอกการลักอีอาเรียนต้นนักอินคันอาจินพิการอนุพิเอลิซาเบธนิคาโอยคาสิ
จูจ้าจูอัฟยังมีจูเอลิซาเบธนี่โจฮันอปอยคาจุนคทอกของอะสดอสิจุนคทอกอินกันเรลละจูจีซูคาโจฮันนักอินคารุกอินงักเสดอสิฮะจุนอินกันเรลละจูจุนอินมาสคาอากันจีซูคาเมรีโพชงอะอิสเทนเซลล์สดอคาเซมามาสคันจะนุนเป็นเอเชียจูทักว่าเซปติมเบอร์ฮะเซปติมเบอร์ฮะดอกอสิโลเลออูตูเบอร์สักขนาดคงทางอาการยิสุชกดอยอะลังตอนจูตินสิโลอินคันอะตูซักเรียสินิฟันจุงมีอารมณ์อีหลังขาซักเรียคลังบอยเรียนอัตวนอวอยนี่นาอาเซียจนดิจิมเบอร์ท่าเสละซักเรียเรียนจวนขาดิจิมเบอร์ท่าเสละอีดิจิมเบอร์ท่าอาการเอลิซาเบธนี่โซฮันอปอยท็อกซิอาจนดิจิมเบอร์ท่าอีคารุกันการเฟรชเซนซีสูบโอยเซียเซปติมเบอร์ท่าเสียงฮะท่าอินทักว่ากันการเฟรชเซียจนซีสูบก็ซุนท่าชอบนะจุดนั้นซีสูบชัวร์นักดิ่งกองทุกตันกิจการจุนท่าอาศัยเขาเล่าที่ค่ะไบเบิลเขียนสั่งค่ะตั้งปีนี้อันที่เจ้ามีซีซุนท่าค่ะอันจุนเขาเล่าอีเซปติมเบอร์ฮีสิ่งเดียวอาศัยที่อันรัวอาศัยนั้นชิมดมจะได้ด่าสิ่งที่อาจนยิสุคริสต์ดิจิมเบอร์นิคุเลนิงาอัศวคริมตั้งกี่เล่าจนเซปติมเบอร์อัศวคริมที่มีอันนี้ท่าเสียงมีอุปกรณ์เล่าจนเยรูซาเล็มอาร์เมเนียร์อาร์เมเนียนตัวนี้อันนั้นเป็นตัวเองเดนวารีนิคุเลนิเรียนอัศวคริมที่น่าสงสารเล่าจนคริสต์ออร์โธดอกซ์นั้นอันนั้นเป็นตัวเองเดนวารีนิรู้อัศวคริมที่สงสารเล่าจุดนั้นยิสุอัศวนี้อัศวคริมเล่าจู่จ้าจนดิจิมเบอร์นี่คุณเล่นง่ายสิสุอัศวนี่บันทึกเป็นจำลองดีสำหรับดูนายาพาสตอร์บิกนี่ชิมซังพาสตอร์บิกนี่ชิมซังดิจิมเบอร์นี่คุณเล่นง่ายสิสุอัศวคริมที่กันลองดีสำหรับเจนวารีคุณเล่นอัศวคริมที่ต้องกันลองดีสำหรับโจฮันอนุเมะเอลิซาเบธอัพพอยน์กันตัวที่กันสิสุจะเซปติมเบอร์ชดอสิจุดเซปติมเบอร์อันอัศวคริมกันที่ออกจากสิ่งนี้แล้วอันนี้เหรอเสียงแล้วอามาเบลเดดูนายาก็ชิมซังบันทึกเป็นประเทศนี้ประเทศนี้ฟีฟ่าที่มีทองทาบดักร้อมรังตุ้มที่พักนักสายร้อมเสียงพรังป่าประเทศนี้เจียงคาราวมังเงินเข็นติกาซึ่งร้อมเสียงพรังหามอินเล่ร้อมเล่ปุ๊บลุงกินนักเงินวันไหนปุ่มปีหัวเป็นคริสต์มาสนี้จะดิจิมบาร์กุลเลงอาชิเซอันวุ่นตีนวันไหนปุ่มปีนี้กันหันนี้นี่นี่เดียวโอ้ยป่านี้ชัดชัวร์อัปเดตเรื่องนี้อามินกี่เรื่องสักอาเมนที่ดิ้งสก๊อตดูจ้าจนดีจิมเบอร์นิคุเลนิงาจิสุอัศวกันติลาวใจติ๊กนี่อาดาอัศวกี้เอาเมนี่อันนี้เหตุเซ็ตเป็นเชียงเป็นอันที่เท่าไรแล้วใจจ้าตัดเชียนนี่อาเจลาวอันนี้ที่ฮัลดิ้งตรงอ่ะกันใจเอฮักเราจ้าสุกันใจเอฮักมีเวลเตหิตตัดเชียนนี่ใบหมดแล้วเจลดิ้งหลังจากนี้กันใจฮัลเอฮักเราจ้าเสียไรอันนี้นายเสียงเซลอันนี้นากันเกี่ยวส่วนไหนจมูอันเสียงเซลเราไม่กูเลี้ยงงานอันนี้ทุกคนทำไปจับจมูจุดาจนอันนี้กันเราไม่ทิ้งไปจูกันจะชดนักเสียงประเทศประเทศที่จะอันนี้เบี้ยกูเราเห็นกันจะชดมีจีสุตุค่ะกันจะจีสุที่ชดเองเนี่ยจีสุชดอันนี้จำพาตุค่ะยิ่งจำบรรณีเล่นกูเล่นงานกันเฮ้แต่ละสิ่งเวลาปุ่มปีนี้กันนั่นที่กันจุ่มเราตัวรำมีเล่มเบี้ยมีหาสองนี่อันเฮ้แต่ละอันสิ่งที่ต้องเชื่อนะจ๊ะบุญปานิลามากันนั่นเองมิสซี่อาทัตุปีเดค่ะคนเชื่อดูมิสซี่กันล่ะกันล่ะที่ตักเสียอาจารย์เจ้าตัวนั้นดีลักจังหวะลุงลบนักตั้มที่กันไหนอาทัตุกี้มีตั้มปีนี้อันเมื่อเจียวโคนักท้าไทยเจียวโคนักท้านั่นทำไรติดตรงอาร์เอเชียเจียวที่เขาอุ่นชิมกันดูตัวเสียบุญเนี่ยบุญชิมมีค่ะจ้าอุกะโกเลนักขันตั้มเดี๋ยวนี้จะกันดมหูเข้าไหลแล้วมั้งคะอาหารตะตักมิเซอียิสุคริอัจฉริยะทาค่ะใจติครองด้าสิฮะทีมีตัวหนึ่งค่ะขั้นจวนเปียกมิคเชอีเจคไรยะต่างบริเรียนจวนนักอินขั้นจวนเปียกอฟิยังปะค่ะอีเจคไรยะขัดค่ะกุมขัดตาต่างบริเรียนค่ะทิพนี่ร้องนี่จวนนักน้อยอันไหนคำทกเดียวกุมคำทกเดียวร้องอีอจวนเลียวว่าเอลิซาเบธคานาวอปอยเอสฮีเซียจนยิสุคริสต์ค่ะ
September asilau le October songa chuak lati nak chu kum dong lai zekhaya rian tlangboi rian atuan chan a elizabeth khana a boy asisia chon a jisu khri kha jun kha asilawa me kha songa hin chuak lati nak se e september sorry december kha hin chon I hat ngai ngai ti nak se e asina te in december kha hi a chua ani kha thailo chiao chiao a chon christmas to nak la ka airam jem asilai ti akro ei boy pani hi kha hi akan thim piak mi se ko a ka dang dang hun dang dang na chu a dai zan ti mi la kan ven sak ei tik khama tin ang kilum kana suki no ning chu australia label ti kha a khwalin to ki a dai zan ti khulin la ka lan sa ton ti thokan ta ei ni bel ti kha a christmas lo de ro lo da ka ti e dang chan chu december a tu ikan han chan hi a christmas to nak ning cha hin arem jem mi le a kai chem mi asiko ani la chan chu thiang hen a hom ni a kan thai lo wi jisu khri chu ni si kan ti ro ha kan tu mi se khim khim lo jisu khri chu ni a kan lo si lo in jisu khri chu kan lo ni tu asi ti kha a iching cha nau si a mi cheu khat ni a jisu khri chu december kha chuak lo ti mi tette pia nak cha khan December kha chun Palestine rama tu how many an khal ba lo ya anti tu khal mi na pol an kum lio cha na khan Jesus Christ a chua kha si ya khan anti ton I kha ta chut nak jong kha aman kho be ri lo rong chu Jesus Christ chua lio wa tu ar khal mi na wan chung mi na ni Jesus Christ chua thong an va that mi tu khal na kha tu kha se so an selo at ta kha chun Palestine rama hin du na kun po wa tu khal kho selo thasram hi ka zon lo a hin tunan khala tia ramri sarmian nai e asina te in Bethlehem mi tu khal mi na pol kha chu a tu kha so so an silo in a Jerusalem biak ini rai thoi nak ding cha a tu a chong tu pol an se chu cha chun kha kai tu khal mi na pol kha tu kha se lia sifak tu kha san tai lo tu kha silo in tlang boy an dak si ti kha chim bu du mi se chu sa chun kha ka khan bun zau lo ta a tu kha na po an vakal li kan boy pa jisu khri kha an va bu i puan in aizwal ti mi kha kha puan kha hol sham pi kan zawa chun tlang boy na po ni a tlang boy na po ni rai thoi na ka an han ton mi puan bak ase i kha puan jong kha khui kan da alak ti me a vun thri a chun tua a ham thoka kan chim la mang me a zekhraya kha elizabeth ya pasal zekhraya kha Mary e akasin asicha a Mary thungkhat asicha a Zechariah ni khan tlang boi thum kha Jesus Christ ka arspek mi skola tika zum se khati khan a khai chim du mi cho a achwa liu chani tu kha na pol jong kha Israel Palestine rami tu khal cha ne zai tin kan tuak tan o a thalo mi si temple chai rai thoi na chai tu khal mien se ikalang tal du mi cho achwa ni tak tak cho ham ni kan thailo achwa tha jong kha a homan ifyang kan thailo boy pani thai kan set lo seven se lo december ni kulen nga hi pathian ni minung mangen a Jesu Christ chu cham lop nak cha changrem a kan sar piak mi sikau ti me kha ka tia khan a bun tok cham che kedu ve mi te se kha ka lop tok asia chon a next a kan kalai a Jesu Christ ar chu na ki mi cheu ni chon cho in cho ek na jong khian ti kan an de cho ek lak ba ka phachang ji laka titena khanan chim athen bible kan phachang ji timi ka zaum lo pathian za phana comment kha kha cho in lak baka kan cho hi kan mai cho in kan timi cho tak tak kan zot na ki ek lak a khan jisu khri hi chwa ko tia khan chimi tam pi no me hi hi bible cho piak ning asimo jisu khri cho na kun ma hi ek lak cho rim lak le tia chin ma sikau ha timi te ka ke vun khang lai nak te kan vun nai ta lai se boy kan som lai ato ka to luk dal ni chang phat din chang sari kyang chon luk dal ni tang lin chang sari kyang ka hoi hi thong kan rela chon atui kan tlang tar kan phal nak te hi a khyang ngai ngai hi bible chang he pe tra in Jesu Christ a chu anak mun nem pha kha khal ngai ngai hau e thla thlai jong hau e Jesu Christ a chu anak mun cho Palestine ram si a Bethlehem khwa se e a kandila gen
ทองท่านชิมนาคาคริสต์มาสทองท่านชิมนาคากันกันรักไทจังมีต่ำที่อุ่มนี้กันรักไทจังมีต่ำที่อุ่มนี้อาคารอดีตต่ำที่อุ่มนี้อาคารต้องมีต่ำที่อุ่มนี้อดีตเรียนรู้มือสองขั้นต่ำที่รักอีจีสุคริชันเหลียวอีจูมีผลปล่อยอันกัลอันกัลอันมุนพุ่งอันกัลเชอร์อันมุนพุ่งและอินอันสกุลิมาเคตอมเปเตกันฟุ้งเศร้าที่ตัวน่าไล่เอจีสุคริชั่วอันนักเลอัตลอนเล่นนักเลยทัดไส่นักตัวตูป่าเลอันหาส่วนชุกามุนรำบักทรงมิชชันนารีหาวัตวันมีหาอันหงเอชุนไฮอันจะเจลมีตันที่กับเรลมีปักขัดโจแพนเนตไปเลอันปักขัดโจวิลเลียมทอมสันอันนี้ชุนไฮอันหลังเตอร์หนึ่งยิสุคริชันเลวีจูมีปอลนันนี่อินอันสักติกาอัตมุจดที่สิบเซอาตังอุจดดนี้สิอาตังดดขาอันมาอินไงตูปอลนานี่ตับปีกันดีไรชุกกันมาอะไรพวกเป็นตับปีมันตุกละอันนี้อาตังดดสิสุนทรที่เชิญอาตังดดสิเสอาจุงดดสิเสอาตังเดียวชุขันคัดปีสิที่เชขันคัดปีที่ไลอินทันเดียวเอกันมาไลมีชุกันเสียงชุกไลอินเช้าปีมันตุกปีที่อาตังเนที่เชิญจู่อาตังโดดาคันมีแรงเฮอีหอยก้มหนักสิเสจอันมาอินสงคารบอลไม่อันโตหนักสิชูกาอีอาตังโดดาคันขันขัดตีอันนี้เป็นอันพอมีอุ้มที่สิจุนฮาบอลคาคุลเรียนหนักจ้าอันเชียเปียงนาซีที่สิคุลเรียนหนักจ้าอันตั้งเป็นบางอันตัวเปียงนาที่สิอาศัยนั้นชูกาบุ้งคาอบีเตอบีเป็นตัวมีสิที่สิดิฉันที่จุนอาเอาเดียวเปียงกันสลองเต็มหอยก้มหนักตาจันพันหนักจานเชียจนข้าอัตังอีอันอินตังอาคารใจดาอุ้มเดียจนอันตีหลังเองอันตีหลังสรำเชียหลังโตตูเมฆเชียหลังอันนี้นี่อันตีหลังเป็นพิเศษอีจุดอัจงโดดอาคารอัจงโดดอาคินอัทุเอตีจ้าที่มีอาคารอันดันเปียงไงอัทุเอตีจ้าที่มีอันเชียเปียงนาพิเศษอีโจเซฟเลเมรีคาเมรีคาอาโปอมันจังจาคันอานีคาอัดลินจังจาคันอันไกลเดียวมีดังนักอันไกลเดียวเรียกนักมวยอันเจ้าลบที่มีเรียกพวกอันเจ้าลบเป็นข้าราชการบริษัทในชิมจาคันอาโปอมันจาคันอสิไหลมีดังนินฮีอันไกลมีนาอันนี้ภาษาคัดภาษาที่โมดูชาเป็นอันราที่นักศิษย์ข้าราชการอีเรียนนักขันโจทีเราเรียนนักอันโจทีเราที่มีค่าทุกเป็นมาซันในโฮดบอลเลยเวลาโมเดลบรรทุกมีคนเรียนนักบรรทุกพิเศษเราอิสราเอลนั้นอินอันสักทิปโปวิอัจุมาทุกเอตอาเฮคุณมีคนสายที่อันตั้งแต่อันดันแห่งคนเรียนนักภาษาที่ค่าที่ถ้าใครดูมีเชียงนานี่เห็นอันหลักแต่มีเชฟอีโจเซฟเลเมรีใจมุนอลองกี่เราผู้อันจารีอันนักมุนอลองเราที่มีค่าอัตุเอเตเรียนนักอัตุมาคันอันกี่เราอันจามุนกี่เราที่ดูภาษีที่ค่าอันที่ไก่จงกระเจ้านั่นไก่จงในไก่ของปีเบนหายอัตังอาคันอันมุนอัตังอันมุนที่ป่าอันนี้ท้าเลตุนสังติกาคันเราไงนี่ก็สิฟอนติกาคันอินชุงคังนะซาบินทุตีนะทุตปุ่มนะไม่เต้านะกันเอาไม่ดีจะเสียงแล้วจุจ้าจนข้าโจเซฟเลยเมรีข้าขันเนตเออตังนี้ตังโบดีขันเนตเออขันจีสุริอันคริสไลปิกาอันเทเตอร์อันซุ่มบิ๊กอันบิ๊กบิ๊กยาอันรัวอีจูกาอีจีสุอัชวานะขันอปองข้าสติลซุ่มนะสติลเรียนนะสิชิฟอนสติลเรียนนะสิชิฟอนจ้าขันโจสิเซตูสิเซเมเฮสิเซอันเรียนนักสระจุกากันโรลโจโรลเต็กนักกวงขาอุ้มโจโรลเต็กนักกวงขาตูนายกับชิมจังบรรทุกกันอันขันชงเลอันเฮทุกคนอันหนูเลแนวไงตีติกาชีเลนไฮเฮสไลติกาคันไอเรมเลวจากคันเจติมอินเรมสินฟิลเลวนักอุ้มจากคันไอเรมบิกนักอัชันบิกนักสิจากคันโจโรลเอนักกวงคันอันทิมจุกัสอีโจรอลไอ้นักงาอัชวกเลวโจอินซงาจิสุยอัชวกเลวมีอินเตอัชวกมีอินเตอัชวกเอาอี
ซูมีอินเตอร์ชั่วนะครับตัวไหนก็ชิ้นจังนี้อาจจะเจอตัวปลาเล่นหาเนี่ยอันเดียวมีแต่ต้องไกลผมเลยกันดีไหมครับตั้งรถจนอาคารอันเฮเดมีเตอร์อันเดียวมีเตอร์ชั่วจากการนูนอันนูนี่เลยที่เล่นหายเฮสไลท์จนอาฟาเลยดังเดือดเต็นจะลองเดือดเต็นอีแต่เฮจากกันค่ะโซโรลเป็กนะกวงเตะค่ะไอเรนดิกจากการกล่าวท่านอันที่มีค่ะซีที่มีเตะค่ะปาเลปอลนะเนี่ยอันลังแต่ประกายชมเวทีค่ะอันลังแต่กระดูกปลอมเพียงตุกเพียงตุกมีตั้มปีนิชันจิสุครีอัศวะเลี้ยวกันบนตัวอาคารโซนหักที่กันมีคาบันชัวอีเจ้าคริสต์มาสดีคอเรชันอันตัวตู้มุนเชียวขัดตาชนโซอินฮะอันตัวโซนหักที่อันสวยนะโจเลียมนะเกินเชียนะอีโจลักบักอาการบ่อยป้าจิสุคริกาชวักนี่บรรทุกเงินขันอันรัวอีเสนาเตียนทิลซินิงวันละลายวันเจ้าติกาเสียบอยเนี่ยวันชิมมีโจอินที่โจเลโจเอกหนักง่ายง่ายให้จนการบ่อยป้าจิสุคริฮีรักชวักดูเสลาดีโจฟียงเตียนหุ่นโคเซจูจ้าจนอาตุยลายกลางเลยคุดแต่เลยอีกันอินและกันเราเดียงบางทุกคร่องทางเทียนสิเก้าลายทีชนะเชิญอินจุงะอุ้มหนักก็ได้ติ่งตีเราอีตุราจามตั้มเหลียวแล้วบ้างอันเชิญอินตังกอร์มากะคุสักเจียวสิเก้าเคยขบันตุกีอินตังกอร์ขวาจานะเชิญโจ้องอันรัดโคหนักสิเก้ารังจ้องอันรัดรัดโคหนักสิเก้ากายโคมีพันโคมีอาสิเก้านาเตียนกันอินตังกอร์พวกอันเชิญโจ้และรังที่จุดจุกอินอันราเลมเราชั่วโอ้คำนั้นตกพุ่งสานี้อินตังเดวอาเคนกันบ่อยป้าจิสุครีอารักชวนักฮีอาชีโจเอกลักเล่โจริมลักะกันบ่อยป้าจิสุครีอารักชวนฮิจูซีโดอาศิลาวติค่ะข้าก้าวสนทิอาคันกันบุญเชียนตาดูมิค่ะอาชีเพียงไรดาตินจุบนักเนยอาชีอาชูเน็กซ์สักกันกันไรข้าก้าวจะเพียงก็ไรดาเทียครัวเมรี่ค่ะขกัวบักอสิติคัสก็ขกัวบักอสิติคัสก็ฮีขกัวอสิมินูข้านาซาเรตินเบธเลเฮมฮีไบเบิลเทียมสังปอนเนชิมนาอาเชนอันนายบิกลามิแมงสมสริติเซข้าเจลาวินนาซาเรตินคีสมาเรียกลางรักตันนี้อารักรามิข้าแมงสมสีอสิติสิอสนาเทนคาลัมคาสมาเรียตลางครองครางอารักตันตูสิจะอาชุกเท่ากัจจาตุกีเมรีนี่จนคาลัมจะจูลมักลาลอกติกเซนลัมปนีนักอุ้มมีเฮจอร์แดนทิเวเนลินนาซาร์ตินเคนอันดักกาลีจอร์แดนทิเวเนลินคิเบคิเฮมาอารักลุดมีลัมคาลัมไทเซลัมโรนเซมาเบลเตแมงสมกัวครองอัลฮัติเซคาทุกีอัลฮามีลำมะคันใจตินดาเมรีฮีอากาลโคใจตินดาคาลัมคาอากาลโคดิคารัวโลอ๊ออัชาบักเราอีอันการนักลำเฮกาเห็นสุกินเขาเห็นสวยเปียกตาทำให้ลายเช็คเตะที่กาเห็นจอร์แดนติวาเซจอร์แดนติวาเซที่กาเห็นนาซาเรตเซนาซาเรตเซที่กาเห็นเบธเลเฮมเซนาซาเรตินเห็นที่กาอันดักราที่กาสมาเรียเซสมาเรียเซสมาเรียที่ยังกับพร่องรังคันไทยมันตุกินเกเรซิมเกเรซิมกลางในอันอุ่มหนักกษิตกลางสางสางอุ่มหนักกษิตข้าที่กาสมาเรียอะไรๆรักตันนักลางอันดักรัตตาเจนแมงสมสรีเอเซกาเฮแมงสมสรีเอเซติเซอาเซนาเอ็นฮิกาเลกับปีจอร์แดนติวาเนลเลยกับปีอันดักรัตตาเจนทิ้นลำให้ไอไผ่เฟไอไผ่ที่เบธเลเฮมค่ะไผ่ฟูอินอวินฟูอีจอร์แดนติวาเนลปีค่ะอันฟองอาเซนาอัปไปนักที่กาลำเฮอฟัวทุกีแมงสมกว่าแมงส้มกัวของอัลฮัติเซอีกข้าศิษย์จะใจตินดาฮิตลุกีอัลฮามิยาเฮเมรีค่ะอั
akal kho zetinda akal kho khakwa asinwa zetinda khatuki lamna kha akal kho timika atwi kadihal nak kanavun erwa ding mi kadihal nak to si asia boy kha amai bung mitra phone in even ikhang lai lom pala arak lu chol ko lai e kha arak lu han tia kanrua dinga tro mi cho meri kha khaman tu ki lam sawa khan chun thakua naw poi mi nu zai tik mana khul atlong bal lai lo hi tuan dia hi phu chop mi si practical achia lo mi si thakua asi chang mi nu kha chuk ip meng som kwa a zai tin da joseph ni akal pi du lai e kya mi tam pi ni e na kan tua an zoom lo hi phu chop asi lai e ti an ti asina tian amak ngai mi chu kan bible kan rial tika khaliu yi siang pakhang order bakin khaliu chani uktu rom siang pakhang order bakin aho pa pa nan chua ke na nan pu pa na nan pu pa na na khua nan kal lai register min rel na milu rel na nan va itu adi lai tika siang pakhang orderin adak to mi se kaman tu ki siap khang oda ri ar khrami si cha khan meri kha thakwa simo kharya ta simo ngai thiamum lo rom pen nak tanga rom siam parang ana rom siam parang nol chu mi kha a ho na ni a zul lo kho selo a kadu lo ti kho jong selo ke chu thakwa ka si chang e ka kal lai la ko ni ti jong ti kho selo i phun da kan kin chema chu meri kha naw angai za khat jong si se lo a asi kho na en kal pi thiam thiam ki ar khaw ding ke se zero a siang pahang ana siang pahang nol chu mi ar si cha khan meri le joseph ni andu ruanga selo andu ruanga selo boy pa ni a mi kham tu messiah chu bethlehem khwa chuak lai ti mi prophet kai ar chim chang mi bia thin kho na khadim cha a rom siang pahang pa kha ma ni nan du zong du lo zong a nan chu ke na khwa chiwa nan kal lai min milu re nak nan tua la ye milu min cha zin nan pe la ye ya nol pia avun chwa mi kase ka kha a phe ni rian tu tu a phe ni nol chwa tu ta tak chu kan pa kan pa thian ka rak se ka kha rom siang pa hang nol chwa si cha e lok thalo pa ken a an kal na ka rak se rom siang pa hang nol pe rak se ha se lo a kan ni chu ke kwa kan se chang e kal la ko si an ti hai nazarat ta khan nau adak ngai ha khatia cha chon prophet na ne andak chim chung mi bia kha atling khau ha lo an ko chik chak ha zu boy pa ne chim chang mi bia kha tin tar sim sim aduk cha a siang pa khang nol bia thang a ma ni lo thai lo in meri le joseph kha bethe ma akal ta na na kha si ti kha ka khan vun chim ko du mi se a ha chu har ba ko lai asina te in du chim ok andak ngai lo i siang pa khang nol ngai ru a adakal ni araksi kha kha prophet nai andak chim chung ni bia kin tarnak ding cha boy pa ni arak siam rep ni arak toriel mi long te an cdi e ti kha ka khan si boy lo sa ha si boy alai even it can car tia em ni le nak vun tu chung ko du mi si ka khan si boy ni le na avun tu ve lai ka khan kan question te kha si boy vun thai ko ro da ko te thakwa si chang mi nu cha a meng som kwa meng som sri to kal ha mi lam kal ti mi hi practical achia mo asi khaw de tak ha mo hi phu cha pa silan ti mi hi si do asi mo ti kha a kan bi ha nak se se boy kan som lai a se bak a tha tok phing khan a pasta big ni chim mi kha atling di atling tok phing khan tha tok e atu kol ram sining kan chima chon nan min ithau nan male choke nak chewa ti media kha seng hu bia si selo al nga ha zigno zong wanga ha khuwa pakha de khoboi ne aming chho mi na khe ba si selo asilowa ti ne pakha di pi ne mu chho mi asilo ram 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 khat ko ram ti bantu ki pakhat long ni chho mi ki ba si selo chu zigno zong kha he nga ha a phun phun in khen na le mu banga ha tu sa balai pum pi o tu balai pum pi tin to thlai tu a ho man ne abia el nga lo mi abia ka khat elan tha bak se chumu khaliu chan nga khan tha bak se cho pe cha chun tu na ya pasta big ne chim chang ban tu khan kha
Constantine sorry Augustus ka pachian ni amhan mi si Augustus ni kan katakanol cho ala sa lo be kam thun chan mai ka angan panga am he pakhat pani prophet dia ka ping plo a chang chang lai chamu pachian dia ka king ti lai lo cho pachian cho afim tok achiam tok atha tok tu cha jan pachian ni valei pum pi ok tu Augustus bakham ha niKatin thakua bak ase chang ni naw ahring chang ding ni bak kha pathian ni Augustus mang bak in khan Bethlehem bak kalter ko cha chan pathian hi thang that lo ok sim tha lo abia hi zum ok akak bak abia hi li aitel kho sim lo ti hi affect tok sim khan pakhat pani na ga tu nai kan sim chang leng mang ban tok in Christmas ti mi hi aman pek mi tu arak se Mary ni sei khun da aman pekJoseph ni zai kukenda aman pek. Kan ni cho aman pek tim loin. Anuam lay tu nuam kan ni tim na tu. Til cha sun. Christmas sulam ha zong hi. Mary. Kekua asicang minu ni. Meng som seri meng som ku akal mi te ka. Kan chin lung ahen tu zana ahen. Wundung chan tu ase lo. Christmas sulam hi. Tuk de win if yang tuan hao si ti te ka. Wunsap si kedu kalom. Song lay tu. Amen.เช่นวันนี้การันตีอาการแอปพลิเคชันเตเวนต์ก็มีคาถาทุกครั้งครั้งถ้ากลัวสิจังนี้เมริกนี้แมงส้มกลัวปักกะคาเซ่ทุกินได้หักฮะอาเซนาเตอินปะเทียนบอยป้าโน่ง่ายหนักเลยบอยปะดูหนักคินโคหนักฮัดดิ้งจ้าขันจนตัวรักเก่าสวักละตัวรีปะเทียนนี้เบทเลมัสวักละที่มีค่ะทินตาร์บักเมริกนี้ฮาร์นักตัมพีตัวเวนาเตนบอยปะเบียค่ะทินตาร์จ้าboy pa bia kha azul cha kro harin anun nak mangin a boy pa sun par na arak lang e nuvial telaka nu thu chuak chem tia ti me ni hin na chun a cheu ni chun jisu khri nak pani sang de wa an chia pha mi nu tiang ai chua na hi ai pek nak boy pa nol ngai nak ding cha chun har nak song tuar kau ni ti mi lung put arak ngai mi thai par si ti kha a tha tuk sing chan ni a bun no chi du ve atu cha dok nak bihal nak si tangi Christmas panga bihal du minan umsola chon aran nak nen bun tial lai tu no minute panga hlani nen tial lo chon kan let man tin halai lo kha sia chon adok nak bihal nak chon Jesu Christ chua ki nak kong ke ma thai zong ni atial le look zong ni ken atial ve ta tenan tial ve asina tin ma thai ni atial mi le look ni atial mi kan zau tika ken pakhat ban ai lo lo adang piPilong di kensi. I zairuang ada. Jesu Kristu pakat asilau mo. At suaki nakan tiyalmihi. Aydan. Luk ni tiyalmi adang asi. Matay ni tiyalmihi zairuang ada. Adang asi ve timite ka. Fiantar nakan untuk talai kahan siya buhay kun somlay. Somlay tuk sing ran. Ta tuk sing ran. Hihi. Bible siang kai min han ni chon chon jiao se Bible siang kai mi pon han ni kan chon an thai di chang ai chon Bible siang kai mi pon han ni chon piak nak angai mi pon ha jong ni khan tam neu tu thai si lai piak ka sum mi mathai ni hi Jesus se siang prathang si ti kha tatak te na lang tar mi se mathai ni cho siang prathang asi na kha lang tar i pa le kapin pa le kapin avun lang tar chon mathai chuIsrael ni punse Israel ni pun ju mi punse chon luk kho chu gentle ni se gentle ni correct ni punse siboy siboy se e achua ke na an pa le chan in pu le chan zeitin arat ning chang tika pasta bigni tampi hun chim nai ke ke chim du mi le kap te ko hun chim lai doctor luk ni hin Jesus Christกองลำฮีด็อกเตอร์อาศิบันตุกินและจัดเชียมอาศิบันตุกินสเปเชียลในอาคาถาท่าตุกินอาคาถาอีด็อกเตอร์ลูกนี้อาเดียลมีจูลูกทองท้าเละลำกัลตูเสียงลำกัลตูดัลคัตติกบุญเรียลต่างหลายกับอวอร์ตุกจ้าด็อกเตอร์ลูกให้กับอวอร์ตุกจ้ากับฟ้าอุปเดวปามินจงอาเห็นอามามินหายาลูกที่มีกบุญกระโดดมีเชียวฟิลัสกระจาวภาษาอุอาคารจีซูนี่เรียนตัวครามอาทอกรีนวันจงอีลักสินีเตียงอตัวมีชิลเวลเตเลอจนเปียงนางเวลเตคากระเดียล
ฮิกายกะจาอุปมาซาอุอะคันอะติมีคาลัมกัลอาซอรีลุกทองทาลุกขาชิมิเซมทองทาลุกอะเตียลติกาซิกินดาอะเตียลติอาซึเชลฟิลัสโบยปามิตัมปีนี้กันหลักอีชิลอาจังมีกองฮีอันเชียงข้อสุงินเดียลอันรักไอรวมเจียวจูอันเดียลมีจูอาชัมทอกเลียวอีอันนิดอินอารักหูมินฮานีอันกันชิมมีเลฮีเบียอารักชิมตูนานีอันรักชิมนิมคันอสิจูจ้าบุยปาเกยซองนี้ฮีชิลเดียลเตอาชัมทอกเต็นท่าเต็นกระโดดลัดจิกแจ๊กหนัวนัสินะอาตายเคลมาอินเจียละอาทาเปียกรวะอาชิมซองอันนี้ชิมจังเลนมีกองเบียตักขาอันนิงจังเตียนนังให้ข้อหนักหาทีนขี้จ่าฮีกันกวดอันนี้กินกระลากระดูกมีจุท่าเตียนกระลาทายจิบเจียเตียนกระลาทายอีดักตาลูกกองเจ้าอีเจียหนิงอาจนฮิตินดักตาลูกนี่เห็นบัดท้ายบรรทุกินเสลาอีกอันนี้จบปีตาสินะจีสุกองฮิตาเตนอาชาไทยดิปีตานี้รั่วนักอเปกบรรทุกินนาจะได้ขวดเดียวอวกาศดิเชนาจะได้ขวดบักอวกาศีนาจะได้ขวดอีจีสุนูเมรีบักอวตารดิเชจุดจ้าจนบัดท้ายตรงนี้เจลเลามีจนมักทรงนี่เตียนเล่ามีจนโจฮันทรงนี่เตียนเล่ามีเมรีลองบักนี่อังฮัลมีค่ะดักตาลุกนี่เตียนขอดิใจจ้าเมรีปะคะวะตอนจ้าเมรีนี่อชิมเมรีนี่อชิมจนดักตาลุกจูเจนเทลมีอาศิจ้าค่ะจูดามีบันตุกนูละปาชัยดันนักไงมิสลาจนจีสุจูคริอาศินักองค์กับตักเต็นอลังเตอร์อีมีเดียลเตะคำตัวอาศินักองค์กับอลังเตอร์เจนเทลมีปอลซองอันฮอนโลนักองค์กับตั้มตีอลังเตอร์อีดักตาลูกนี้เจจ้าดาอดังเดือนอเดียลอีคลิงคุณินอเดียลเตะกับอลังเตอร์ดูเจจ้าดาคลิงคุณินอเดียลเตะจุดจีสุอันูบักขวัตโตจีสุนูบักขวัตโตนี่จีสุนูนี่อชิมีบักขท่าเต็นอเดียลจนจีสุนุเนี่ยชิมมีลองข้าสริลับอากงอันเดียวนี่งาสิกินเดสิที่อาจจะจีสุข้าอัปปาโจเซฟข้าอัจฉันตัวอีดิเซอัปปาโจเซฟเนี่ยเละตมารียนอัจวันมีข้าอัปปาอุ้มเล่าหนัวมินุงเลนตักซาเลนอัปปาโจเซฟอุ้มเล่าหนัวเขาเรียนบักข้าไอรักสาวอีเละตมารียนข้าตัวนี้อนุและอนาวเลยสมหน้าจุดอาจจะกุมส่งทุ่งเตียงบักข้าชงข้าเรียนอัจวันบักอาเรียนอัดวนว่าวขาอัดโกรธบักเราอนูและอันหนาวเละปุยจริงลักบักอัดสมฮะปุยจริงลักบักอัดเข็นฮะจุนฮะจุนหัววันจงเป็นนักพงศ์ชินไอท้ออีจุลิตมาเรียนอัดวนหนักอาคันอามาอัดโง่ง่ายง่ายมีตาป่าอุ่มอามาอัดโง่ง่ายง่ายมีตาป่าอุ่มจุตาป่านี้จุนประชินเบียทรงตั้มตีชิมีเด็กกำลังชันนี้โนลเบียกองทรงตั้มเปียชิมีจนสะดูซีกองฟาราซีกองที่บรรทุกจูดาพุงกองที่บรรทุกทรงตั้มเปียชิมชิมหาวลูมีสิโกนันคันตั้มเปียชิมจูตาร์ปาสังเกตตั้มเปียชอบจูตาร์ปาจ่าจุนลิตมาเชียมนักกุดซุงเชียมนักเฮชุดดันไอดอกตะตั้งมีทรงสีสุเนตัวเปียคาคาดักตาลุกเนี่ยฟังหูกี่ปักเสดักตาลุกเนี่ยคาชุดดันตาร์ปาอทุดันค่ะอาวมุฮิฮีนัดชิมมีนาเซตขวมิซิซึนอากตัวเปียกมีตะโกอสิเตตาร์ปานิตีตักตาลุกนี่อักกูยันหักบักจะจะจะชิมดูมีจะใจได้สิเตียจนตักตาลุกนี่ซิสุกองอเตียติตาหินอนุบักนี่อัดชิมมีอติลักจิบเจียรินอเตียข้อดีตาร์ปานิชิมมีจิบเจียรินเตียข้อดีจะจะจะอภิกินอนุอตอนจากขันอันนู้นตอนจากการมาไทยเฮ่เราเล่าเดี๋ยวอินเดียลส่วนนู้นกองเล่นปลากองเล่นที่เล็กก็จะดับปัสตาบิกนี่ทำได้เหมือนกันชิมตัวเสะอามาชิมมีทำเป็นไงกระดูกแก่กะล้อมอาเมนเสียบอยนี่มันชิมมีกระชาตุคริสต์อเบกรองค่ะลุกนี้ยิสุคริสต์กองยิสุคริสต์ทองท้าอัดเดียลนะอีอินโฟเมชันอลากนะแต่เต้อเบกรองค่ะเสียบอยนี่คุณชิมจังลูกนี่จนปีเตอร์ครับตอนนี้ปีเตอร์สินิน
ปีจานี่เมริกาอุ้มกอดสเตเมริกาว่าฮัลโหลฟังเดาอันชิบไล่ที่อาทิเมริสินะว่ากันเลยเมริว่าฮัลทันคติคันเมริสิเซลำกระตุนาสิเซอาฮัลอาฮัลอาฮัลนายลูกนี่เห็นอาทิลีลูกนี่จ้าอาทิลติกาเจนเตอร์นิโพลนี่ยิสุครีกันมาจ้าสิเบเกาติเมอันเฟียนโคนักฮาดิ้งใจติมชีนควบกาวปีนอรักเทียลติเมฆาการเชียบอยนี่ตำปีเป็นชิมจังอีกาคาคันมาท้ายนี้ยิสุครีช่วยเกนักเลยยิสุครีช่วยเกนักอัดเทียลมีเลยลูกนี้ยิสุครีช่วยเกนักอัดเทียลมีเฮใจรวงอันดับไอโลกเล่าเทียชนตุ้ยเชียบอยเนี่ยแบกรองเป็นชิมจังติฆาเป็นชาไลลูกนี้ชนเมรีตัวเบียเชิดชันินเมรีโทเกนักเชิดชันินยิสุครีกงคาเทียลยิสุคริสต์ช่วยเกนักตัวนเบียคาเทียลอาหุนกะอาหุนกะอาหุนกะเลยเมรีคริมตัวนอันปูเจมโซลเดวิดฟาปาประคัตอสิเรมีนาธานเดวิดจิคาบักอสิเมเดวิดชินโซลบักอสิเรมีนาธานคริมอสีนาคันอัจฉริพูดดังกันชิมาจนอันูเมรีช่วยเกนักไลน์คันอโดยเดวิดเตฟาเทียมอสิเมนาธานักทวักมาท้ายจูอันนี้ค่ะจูดามีนับจูดามีพุนนาสินีจักรวดอัติยลตูสิจ้าจูดามีพุนนี่อันอุปัตเจมีเสียงประหังไลน์อัติยลจูจ้าจูนเดวิดอินไอท็อกอีอัฟปาโซลโมนินอักลอัฟปาโซลโมนินอวุงตูมาวุงตูมีโจเซปอาชัวอันลำพุนนี่เต็นเมริกไลน์วินโดยสงฮะเดวิดเตฟาเดวิดจิกาอัชวักเทมเทียมีนาธานอัชวักเทมเทียมีโจเซฟเลนวินโดยสงอาเดวิดจิกาเดวิดเตฟาสิมีโซโลมอนอัชวักเทมเทียมจูซาจอนอันปนิเตนเดวิดฟาปาอสิไลติอาเดวิดฟาปาติมีเบียคาอันกินดาร์เวเวอียิสุคริคาจูดามินาบุอาวลัยปีบุอาอาจูดาเสียงพระอสิเตไลเดวิดเตฟาเตียอสิเตลเอาอสิเตลายเตียเอามีชิมมีเบียข้าอันกินตาร์เวเดวิดเตฟาอันชินาคันหลังตาร์เวอันชินาเตินเมรีช่วยเกนักเอ็นลูกนี่อาจุลีมาท้ายนี่จนโจเซฟป้าโจเซฟช่วยเกนักเอ็นอาจุลรองอันช่วยเกนักตัวเบียอันมินนาคีไอโลกเรานักสิที่มีเตค่ากับขันหุ่นหลังตาร์กระดุกนี่เซอาฟิองก็เลยดัตยาจุบนักไงค่ะกันมาเลยบีฮัลนักจอดองเงี้ยอาการเจ้าตัวนั้นดีลักจงอาลงลบนักตั้มปีกันในมาเลยอะอาทุกันชิมีโปรเวียเตเฮนอตในลักโคทันเตนักการในไทม์ไลน์ที่จงอารักเอชเชอร์เวติกาจนในไทม์ไลน์นี้เราไปเลยจงนี่รักมือเวน่าสิหรอค่ะเชียร์จนบีฮัลนักประคัตเตกาเฮนออนไลน์บันเทิงมีเตอุ้มเองมีเตฮิเชียบอยนี่บันเทิงมีชิตาเชียบอยนี่เล็กน่าไรที่ยังเตนเกรย์ไลกาเฮนเชียบอยนี่ไบเบิลบันเทิงมีอาการลุกอังันปนี่อเมริกาเลียอดอตมีนาอุ้มนักวลัยอะเรมนักอุ้มเกาเซียอดีวลัยอะเรมนักอุ้มเลวจ้าอดอตมีนาทีมีอาการอดูวลัยจงมินงฮีอาการหัวดีแล้วทีนักโมสินเนยาอดอตมีนาอุ้มนักอาจจะเด็กนักเรมนักอุ้มลาติดงอดัวเฮียยาเด็กนักอุ้มคนเลวเรมนักอุ้มคนเลวทีคาเซเสียบอยนี่บันเละไรท้าตกมาเบียฮัลตุปาคะนับบาฮัลนักท้าตกกันในล้มตกบรรทุกไปเลยนะคะตามที่มุขเสียเราติคากันจะจำหนักและกันจะดูท่าง่ายง่ายเสียกดใส่และเม้นใส่ที่มีค่าเอาอุ้มสูงสั้นประเชียนดูหนักจูอดอดมีเวเลยอดอดมีเวเลยมีนะอุ้มหนักหันได้นะอุ้มเสียดีประเชียนนี่เวเลยจุงมีนุ่งดีละนะกันโตประเชียป่าประเชียนนี่อดอดเรามีประคันนักกันอุ้มละปาปะเทียนนี่วะเลยจงมีนุ่งดีละกันโดดจูจ้าปะเทียนนี่วะเลยฮีอดดสิงสันจ้าอาฟปางไอชุนเตคะอักันเตวะเลยฮีอดดสิงสันจ้าติมิกะเลยอินเซอร์มีนุ่งกะชิงดูมิเซวะเลยจงมีนุ่งดีละฮีปาปะเทียนอักันโดดดีวะเลยจงมีนุ่งดีละอักันโดดดีวะเลยจงมีนุ่งดีละนั่นคำนักมุนีน่าเสตีดูฟอนที่โมเทกดขัดนักดัลนี่จังลิจังละมีเวลติอดอดมีมินงตีลังคำนางมูดีนาเซตีอดูฟอนจน
ริมนักมเสอิริมดีน่าเสตีปัจเจเนียดูฟอนปัจเจเนียมินุงอารักเซร์กาเฟชมินคันอาดัมเลเอวีนคันเวลัยมินุงดีลักฮะกาอินเวลัยปุ่มปีข้าดีดิ่งปัจเจเนียมุ้ยแกงอีปัจเจเนียอโลมีมินุงบักเวลัยข้าดีดิ่งกับปัจเจเนียอาร์ติดนี้เสอาดัมเลเอวีโซลีอันคลุกรวงะมินุงสงะส่วนจ้าอิริมโลนักฮะอิเรมโลนักอิดอกนักข้าวข้าจีสุมังเงินอาดัมนี่อัศวมีข้าอาดัมนี่ปัจเจียนที่มีอังเงินข้าจีสุมังเงินคินเตอร์ขนาดที่มีสิปัจเจียนนี่ที่จะสุดวันเลยมีอัติมข้าวันเลยจงมีนุ่งดีลักบ่ให้กันนี่เตลวันเลยจงมีนุ่งดีลักให้กันสิอามาปัจเจียนเลยอะปัจเจียนนี่วันเลยจงมีนุ่งดีลักอักันดอดดีวันเลยจงมีนุ่งดีลักอิเรมดีน่าเซวันเลยจงมีนุ่งดีลักจงวันเรมนักลุงเซติบักข้าปัจเจียนนี่อาจจะช่วยนักเบียร์วันจุงนาวันจุงวันจุงมีนามูลกรรมหังอินฮีเบียฮีสาฮีปัจเจียนบักในอุตตรมิเศษคือจ้าสุนปัจเจียนดูนักบักสีวันเลยจุงมีนุ่งดีหลักอาการโดดวันเลยจุงมีนุ่งดีหลักกันเร็มดีดิ่งบักปัจเจียนอดูอดูกันเร็มเล่ามีปัจเจียนดูลงจ้าสิเล่ากันมากันสวยรุ่งจ้ากันเร็มเล่ามีสิกาลมอาเชื่อว่าเนี่ยวันเลี้ยฟยังไงก็ไรแต่ซุปนักในการเดียกันฮัลตูเดวิดรัมบุกเลียนจงอารมณ์หลบนักตั้มปีกันในก็ค้าขันกันบ่อยป้าจิสุครินีลำกัลตุโพลที่ที่เห็นขันนั้นจำไล่แต่อดีตในบ่อยป้าที่จำอาจนเปียกหาขันวันจงขวานดุนักอดีตบรรทุกเอ็นไล่จงจ้อนดุนักเข่งจังเขาเสที่มีเขาค้าขากันปัจเจียนี้ตุ้มตะมีจุสิกันปัจเจียนี้อะมิชชั่นอะเรียนจุสิอีวันจุงอ่ะปัจเจียนดูนักมีเวลเทนี่อันตัวอีได้นักเอาบันทึกเองฮีวันไรจ้าเห็นมีเวลเทนี่วันไรมีลงเวลเทนี่ปัจเจียนดูนักกันตัวอีวันจุงบันทึกเองได้นักเร็มนักดดนักจ้องอะไรนคู่เวนักฮาดิ้งจ้าจุนตะคอกันบ่อยป้าจิสุครีจ้าอัศวะอีอันนู้นนักอาทิสันจ้องจ้าคำเปียกจุจุจ้าจุนจิสุครีอัศวะอีวัยลำจุงเนี่ยอันนู้นนักอาเปียกบักขันวันไรจุงอ่ะเร็มนักดดนักได้นักไทยจีตุอทอกอีจูไทยจีพอลตูปาจูอชวักจังจูซาจนอดอดมินฮาวะไลมินงเวียเตนฮาสินาเฮนไดนักเลเรมนักไทยจีกะแก้วเซลอตีบังเอ็นลวงเกาเซลอติค่ะอาชิมดุมีจูซีกันบอยปาจิสุคริค่ะจูไดนักไทยจีจูอาซีติมีค่ะกาเตียคันวันหลังตาจีกันดุมีเซอดัมบิฮานักเลมกิโลเชื่อไว้ดังนัดชิมลงอมมีกันชิมมีทุจริตกันชิมมีชงะต่างพิจารณาฟุ้นนอเดือนดูตามินฮะต่างกรมนักขึ้นไปชิมนดูมินฮะอมมาเล็มเล้ากันชิมมีอาคันอังไงตุนานิคันต่างอันนี้ผมเชื่อมกูไหลที่อาจุกนักไงคริสต์มาสกันมันมีคริสุนปังนักจะฟังรู้สิหรอมีนงชีและซาดีเร็บหนักสะสะตาพังเลวินจุนนวมหนักวยะพังเลวินลุงล้มเต็นลุงลบหนักพังอุศิลอพิสุนปานักจามพังอุศิลอที่มีเด็กข้ากระชินดุมิสิกาลมอันเน่อาการง่ายตื่นดีลักษณะลุงลบหนักตั้มปีกันไหน Merry Christmas to you all ไทยจานไม่จัดนิกาจานไม่จัดนิกาจานนักในตรงทันเตียนฮาไลไม่จัดนิกาจานนี่จู่theology ทุกตักปอลกันชิมต่างหลายฮาซองฮาหลายจนอังไลซองเห็นหนวมหลายคือจะจนไพซาระนั้นดักระทานเจียวนักหลายกันในส้มไทยไพซาระกันชิมติ้งมีปอลจูกันบอยป้าจิสุคริจูอสวลคอลมีปะเทียนฟปาอซีกันเตียจนเจรวงอดาโซฮันสวลไงชินักติปิลเปกนักอเปตูโซฮันนี่ติปิลเปกเวกุนที่มีเต็นฮะจนยาจิสุคริจ้าสวลคอลกันเตียจนทุกฟอร์สิคนสวลคอลกันทีมีเต็นหายใจด้านสุลามันซีพูนพูนค่ะไฟจัดนี่ก็จานักกันชิมไลมีฟ้าทีมีสุลามใจด้านซีปัจเจียนฟ้าทีมีสุลามใจด้านซีทีมีเต็นหากันบอยป้าจิสุคริอัศนักอเมรูอัติเอาเลจิตักตักค่ะไฟจัดจะตั้มปีกันชิมไลจ้าไฟจัดจงอ่ะนั่นนักง่ายเจียวนักไล่ที่สุครีมินกันส้มฮะดูด้านนักง่ายตัวนันดีลักจงอารมณ์ลบนักตั้มปีกันไงบอยปานีนันดีลักที่ส่วนนักอินเตโกนฮะเซ่ Merry Christmas to you all